그리고 이게 맵다고 해서 이거랑 뭐랑 잘 어울릴까 생각을 하다가 꾸덕꾸덕한 까르보나라가 먹고 싶어서 준비를 해봤습니다 맛있게 먹겠습니다 우선 닭다리 이렇게 뿌링클에 더 빨간 소스가 뿌려진다 오 맵다 엄청 자극적이네요 뿌링클에서 매운맛이 팍 치포스 치킨의 엄청 매운맛 버전인 것 같아요 이거는 먹어보다 매운맛인데 맵소다 소스에 찍어서 이거만 먹을때 더 매운 것 같은데 달달하면서 숯불향이 좀 많은 것 같아요 와 매콤하다 진짜 이번엔 가을구나락 매운맛을 달래줄 너무 맛있어 오 맛있어요 오 완전 꾸덕꾸덕 와 와 치킨이 매운맛 당황스럽네 와 치킨이 매운맛 당황스럽네 와 치킨이 매운맛 당황스럽네 자극적인데 계속 먹거든요 잘 먹는다 오랜만에 먹는거 너무 맛있다 꾸덕꾸덕 음 이 게한 먹는다는 진짜 잘 어울려요 이 소스가 있어서 밥이랑 먹으면 될 것 같아요 음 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 깔고나라 먹고 나면 피클을 약간 먹어줘야 될 것 같은데 맵소킹이 있어서 따로 필요 없는 것 같아요 궁합이 너무 좋네요 왕딱딱이 하나 더 음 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 치킨에 크림을 찍어 가요 치킨에 크림을 찍어 가요 몸 닮은다 치킨에 크림을 찍어 가요 맵고 세븐이 엄마가 혼자 치킨 먹어서 미안해 엄마가 혼자 치킨 먹어서 미안해 아멘